เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมอง เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริม น้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามรับฟังรายการสาระธรรมยามค่ำ ตางสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยเมตตาบารมีของครูบาอาจารย์หลวงป้อท่านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง สมภารเจ้าอาวาสวัดบุญญาวาสวิหาร เอื้อเฟื้อสถานที่ตั้งพร้อมกับเจ้าหน้าที่ดูแลสถานี และทีมงานบริหารสถานี ตี้ลืมบ่ได้ ท่านผู้อำนวยการสถานี ต้านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้มีวิสัยทัศน์ น้องแอมพัชริยา ฟองจันตา ด็อกเตอร์ ได้ทำหน้าที่เป๋นแม่บ้านของสถานี เป๋นเจ้าหน้าที่ฝ่ายรายการ และน้องนัทสถาพร สุธาคำ ช่างเทคนิคจิตอาสาของสถานี พร้อมกับน้องดิว อนุพงษ์ ตาจินะ ดีเจ และก็เป๋นเจ้าหน้าที่สถานี ผู้บริหารสถานีร่วมกั๋นตวย ต้องขอขอบคุณเจ้าหน้าที่สถานี ช่างเทคนิค ผู้อำนวยการสถานี ตลอดถึงผู้ดูแลสถานี เรื่องน้ำ เรื่องไฟ เรื่องอินเทอร์เน็ตต่างๆ เนาะ ทุกๆ วัน ซึ่งทั้งหมดตี้กล่าวนามมา ศรัทธาอี่ป้ออี่แม่ตังหลาย เขาเจ้าตังหลายทำงานด้วยจิตอาสา บ่ได้มีค่าตอบแตน บ่ได้มีรางวี่รางวัลเงินเดือนแต่ประการใด แต่ทำด้วยมีความมุ่งหมายว่าได้สนับสนุนครูบาอาจารย์พระสงฆ์ เผยแผ่พระพุทธศาสนาจังหวัดลำปาง โดยเมตตาของหลวงป้อเจ้าคณะจังหวัดลำปาง ผ่านมาตางต้านอาจารย์พระมหานพดล สุวรรณเมธี ซึ่งเป๋นประธานสงฆ์เผยแผ่พระพุทธศาสนาจังหวัดลำปาง จัดพระสงฆ์องค์สังฆเจ้ามาจัดรายการ หื้อศรัทธาญาติโยมได้ติดต๋ามรับฟังทุกวันเนาะ ต๋อนนี้ตางสถานี ตางศรัทธาญาติโยมตี้ได้ฟังรายการอยู่ บอกว่าสถานีบ่ออกนะ สงสัยจะมีปัญหาก๋านเกาะสัญญาณ ตะกี้ได้แจ้งไปตี้น้องนัท ปรากฏว่าต๋อนนี้สถานีอาจจะหลุด หรือว่าอินเทอร์เน็ตของสถานีบ่ดีเนาะศรัทธา เดี๋ยวจะเช็คทางเทคนิคแหมกำก่อนนะ เป๋นเรื่องเทคนิคนะ บางอย่างบางประก๋าน เวลาออกรายการออกอากาศ ต้องอาศัยไฟฟ้า อาศัยอินเทอร์เน็ตนะ ต๋อนบ่อั้นก็คงออกอากาศบ่ได้ ต๋อนนี้ได้เช็คไปตี้น้องนัท ก็คงจะวุ่นอยู่กับก๋านเข้าไปมอนิเตอร์นะ เข้าไปดูว่า เออ มันเกิดอะหยังขึ้น ส่งรูปมา ส่งรูปมาเป๋นอย่างใด มืดตันติกา ก็ว่าเรียบร้อย เฟซบุ๊กไลฟ์ค้างครับ เฟซบุ๊กไลฟ์ค้าง หมายความว่าของหลวงป้อค้างกา เออ มันอย่างใด ค้างอย่างใด เออ ตางนี้ก็ออกอากาศได้อยู่นะ มันค้างอย่างใดนะ ลูกนัทเข้าไปผ่อ ชาตปัญโญภิกขุ เข้าไปตี้พระมหาสมชาติ ชาตปัญโญ อีกรอบครับ พระมหา เข้าไป ลูกลองเช็คก่อนเนอะ เอาเช็คกั๋นเองเนาะ เพราะน้องนัทฮู้ปัญหาแล้วต๋อนนี้ แต่ตี้เฮาออกอากาศอยู่ตรงนี้มันออกไปแล้วนะศรัทธา แต่ยังบ่เข้าสถานี เนื่องจากว่าคงจะมีปัญหาอะหยังสักอย่างเนาะ ปัญหา เข้าไปตี้ เดี๋ยวเช็คน้องนัทนะ เข้าไปในเฟซของพระมหาสมชาติ ชาตะปัญโญ ลองเช็คผ่อครับ ต๋อนนี้เกาะได้แล้ว โอเค เรียบร้อย กว่าจะได้เนาะ เอ้า ศรัทธา วันนี้ปบปะกั๋น วันตี้ 26 เนาะ เดือนกันยา ศักราชพระพุทธาได้ 2568 พระวสา วันนี้เป๋นวันศุกร์นะ วันศุกร์ วันสำราญ วันเบิกบานใจ๋ วันสุดท้ายของสัปดาห์ หลายคนหลายท่านเป๋นข้าราชก๋าน พนักงานของรัฐต่างๆ ก็ได้หยุดได้พักผ่อนเป๋นวันหยุด แต่ว่าศรัทธาญาติโยมเฒ่าแก่ อี่ป้ออี่แม่ตังหลาย ปี้น้อง จาวไฮ่จาวนาตังหลาย เฮาบ่ได้หยุดแต่เปิ้นเนาะ หันเปิ้นหยุดก็อิจฉาเปิ้น แต่หมู่เฮาตังหลายก็คงจะได้กำไรจากก๋านตี้เปิ้นหยุด เฮาบ่ได้หยุดเนาะ ทำก๋านทำงาน ทำกิจกรรมของเฮาไป รายก๋านธรรมะก็บ่มีหยุดเนาะ ศรัทธา วันพรุ่งนี้ก็ยังออกอากาศอยู่เหมือนเดิม เอาละ วันนี้ปบปะกั๋นเสียเวลาติดต่อประสานงานกับสถานีเล็กน้อย ต๋อนนี้สถานีลำปางเรียบร้อยแล้ว และอีกสถานีนึ่งก็สถานีวิทยุ 104.50 เมกะเฮิรตซ์ของวัดฝายหินก็นำสัญญาณเสียงจากลำปาง จากตี้อาตมาภาพไลฟ์สดไปออกอากาศ หื้อศรัทธาอี่ป้ออี่แม่ตางวัดฝายหินได้ติดต๋ามตวย และอีกส่วนนึ่ง ศรัทธาญาติโยมก็ติดต๋ามตางไลฟ์สด แล้วก็เฟซบุ๊กไลฟ์ เฟซบุ๊กไลฟ์ และตางยูทูบตวยเนาะ ติดต๋ามช่องใดก็ได้ ถ้าจะฟังย้อนหลัง โอ้ มีก๋านมีงาน มีธุระปะปัง เข้าไปดูไลฟ์สดย้อนหลังก็ได้ หรือว่าเข้าไปดูในยูทูบ ซึ่งตางครูบาอาจ๋ารย์ พระครูสมุห์วิศวัตร วรกิจโจ ได้ตัดต่อลงไปในยูทูบนะ ส่งไปทั่วโลกศรัทธา ก็ติดต๋ามกั๋นได้นะ ทุกตี้ทุกแห่ง ทุกแห่งทุกหน สามารถติดต๋ามรายก๋านสารธรรมยามค่ำตี้อาตมาภาพจัดรายก๋านนี้ได้ ศรัทธาญาติโยมมาปบปะกั๋นแล้วนะ ก่อนตี้จะอู้จ๋าสารธรรมนำเรื่องราวดีๆ ต่างๆ มาสนทนา มาอู้มาจ๋า ก็จะได้ทำวัตรสวดมนต์ก่อนเน่อ เจริญปอนแม่ว่าใด โอ้ น้องนัดเกาะแล้ว อีหละว่าอย่างใด บ่ได้ยิน เสียงกวนกั๋นค่ะ ได้ยินเสียงท่านเลยอะ โอ้ เสียงใผมากวนนะ โอ้โห มันต้องขอโทษ มันต้องโทรศัพท์เจ้ามาแล้ว อ๋อเหรอ เดี๋ยวเช็คน้องนัดกำเน่อ สาธุเนาะ เอ้า ยังมีปัญหาโซ่ๆ ซ่าๆ ลูกนัดรับสายหน่อย รับสายแป๊บนึ่ง อ้าว ไม่รับสาย อ้าว เช็คสัญญาณ ลูกนัดเช็คสัญญาณเสียงด้วย ทางนางแลบอกว่าสัญญาณโซ่ๆ ซ่าๆ เสียงมันกวนกั๋นว่าอั้น เอา ศรัทธา เอาว่ากั๋นไปเนาะ ตี้ฟัง เอาขอสักสายก่อนละ สายใดตี้ตางลำปางตี้ฟังชัดพ่อง หรือว่าบ่ชัดตวยกั๋นตังหมด ตางลำปางว่า ฟังชัดก่อ เอาตางเจียงใหม่ลอ ตางเจียงใหม่ลองเช็คเจียงใหม่ผ่อลอ ขอสายเดียวเน่อ เจียงใหม่ก็สายเดียว ลำปางก็สายเดียวเน่อ อ้าว สัญญาณปกตินะครับ นะ สัญญาณไปตี้บ้านนางแล เปิ้นว่าโซ่ๆ ซ่าๆ เสียงมันสูนกั๋น อาจจะเป๋นสัญญาณวิทยุเน่อ โยมแม่บัวลอยสายเขียว สัญญาณวิทยุ ฟังตางเฟซบุ๊กไลฟ์เอาเน่อ เอาละเนาะ ปอแล้ว บ่ฮับสายดีกว่า ต๋อนนี้ก็จะปา ยายพรชัดเจนละ ยายพรชัดเนาะ โอเค จบข่าว เอาละศรัทธา ปิดสาย บ่ฮับเสียงละ บ่ฮับสาย ไหว้พระพร้อมกั๋น กราบพระพร้อมกั๋นเน่อ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุท ทัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ อ้าว ศรัทธาญาติโยมตังหลาย ไหว้พระนบธรรมนะ ทำสิ่งตี้เฮาตังหลายควรกระทำ ก่อนตี้จะทำคุณงามความดีตังหลาย ก่อนจะหื้อตาน เปิ้นก็จะมีก๋านสมาทานศีล ฮักษาศีล แล้วก็หื้อตาน ก่อนตี้หมู่เฮาต้านเจ้าตังหลายจะฟังธรรมะ สิ่งตี้ควรทำก็เข้าไหว้พระนบธรรม น้อมระลึกเถิงคุณพระพุทธ พระธรรม พระสังฆเจ้าเสียก่อน ก๋านตี้เฮาน้อมจิตน้อมใจ๋ไปหายังพระรัตนตรัยแก้วเจ้าสามประก๋านนั้น นับว่าเป๋นบุญเป๋นกุศลอันยิ่งใหญ่ของเฮาต้านเจ้าตังหลาย ศรัทธาอี่ป้ออี่แม่ตังหลาย ก๋านตี้เฮากล่าวกำปู๋จาพระรัตนตรัย เข้าเถิงพระรัตนตรัยอันเป๋นสรณะ อันเป๋นตี้ปึ้งอันยิ่งใหญ่ของเฮานั้น ก็คือบุญกุศลตี้เฮา เป๋นบุญเป๋นกุศล เป๋นช่องตางทำหื้อเกิดบุญเกิดกุศลอย่างนึ่ง ศรัทธาอี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านอยู่ตางบ้านตางจองเนาะ ตางเฟซบุ๊กก็ดี ตางวิทยุก็ดี ตางวิทยุตะกี้ศรัทธาญาติโยมโยมแม่แถวนางแล แถวห้างฉัตร บอกว่าสถานีมันแจ้งโซ่โซ่ซ่าซ่า เสียงมันกวนกั๋น สัญญาณบางตี้บางแห่งอาจจะไปกวนกับสัญญาณตี้มีในท้องถิ่น คลื่นมันใก้กั๋น ก็อาจจะเป๋นเหตุหื้อสัญญาณเสียงตี้ฟังอยู่มันโซ่โซ่ซ่าซ่าเนาะ อย่างตี้โยมแม่ได้แจ้งมาก็ไล่หาหมุนหาเอาเนาะ ถ้ามันฟังบ่ได้เต็มตี้ก็เปลี่ยนเป๋นระบบอื่น ถ้าลูกหลานเปิดเฟซบุ๊กได้ โยมแม่เป๋นเปื้อนในเฟซบุ๊กของอาตมาอยู่ ก็เข้าไปฟังตางเฟซบุ๊ก เสียงจะชัดเจนกว่าเนาะ ตางสถานีบางเตื้อบางทีก็อย่างว่าศรัทธา คลื่นมันไปตางอากาศ มันไปตี๋กั๋น มันไปโจนกั๋นก๋างอากาศ มันก็เข้าไปหาวิทยุฟังบ่ชัดแน่ ก็ว่ากั๋นไปเนาะ ดูแลจ้วยเหลือผ่อกอยกั๋น น้องนัทสถาพร สุธาคำ ก็ได้ทำหน้าตี้มอนิเตอร์คอยควบคุมอยู่หื้อเหมือนกั๋นเนาะ ศรัทธาญาติโยมตังหลาย เสียงวี วี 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 ตี้ศรัทธาได้ยิน บ่ใจ้เสียงของเครื่องเสียงตี้มันค้างวี วี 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 เนาะ เป๋นเสียงของจิกุง จิกุง จิ้งกุงก็มี จิกุงก็มีเนาะ อาตมาฮ้องว่าจิกุง ศรัทธาญาติโยม ขอบคุณโยมแม่บุญเรือง ชัยเงินเนาะ น้อมไหว้สา แม่เรนู ชัยวงศ์ น้อมไหว้สาต้านอาจ๋ารย์ว่า คุณโยมปี้ลาวิมาลาบอก คุณโยมลาวิมาลาบอกชัดเจน จะไปลืมเนาะ คุณโยมลาวิมาลา วันฮือนะ วันตี้ 28 ได้ข่าวว่าเปิ้นจะเอาโฮงตานมาตวย โยมน้องสมจิต อินทรวิจิตร บอกว่าเสียงเบาเจ้าตุ๊ปี้ เออ ได้ยินก็ปอละเนาะ วันนี้จะบ่เหมือนวันก่อน เพราะว่าจัดตางไลฟ์สด แล้วก็เสียงจากโทรศัพท์อาจจะบ่ปอชัดนะ ตี้โยมน้องเปิ้นว่าเสียงมันเบาไป อ่ะ เร่งเสียงหื้อ อาจจะดังขึ้นมา แม่บุญเรือง ชัยเงิน เราว่าไปแล้วเนาะ เอาขอบคุณใผแหม แม่วิไลพันธ์ อภิชัย แล้วก็ โอ้ โยมน้องอำไพ อินทนนท์เนี่ย คนเมืองปานก็ฟังอยู่ แม่บัวคลี่ ทะโป เนาะ เอาละ ขอบคุณทุกเสียงทุกสาย ทุกคนเนาะ ตี้ติดต๋ามฮับฟังรายก๋านอยู่ในขณะนี้ วันนี้คุณอำไพ ที่อินตวยนะ วันนี้ได้มาจัดรายก๋านนอกสถานตี้นะ นอกสถานตี้ นอกวัดบรรพตสถิต เนื่องจากว่าวันนี้อาตมาภาพได้เดินทางมายังบ้านเกิดเมืองนอน มายังวัดต้งโป่งนะ สถานตี้ตี้อาตมาได้บรรพชาอุปสมบทเป๋นพระภิกษุในครั้งนี้ แล้วก็จ๋ำพรรษาอยู่ตี้วัดต้งโป่ง 1 พรรษา จากนั้นก็ไปจ้วยก๋านจ้วยงานครูบาอาจ๋ารย์ บ่ได้กลับมาจ๋ำพรรษา บ่ได้กลับมาจ๋ำพรรษาตี้วัดต้งโป่งแหมเนาะ ก็คงจะมีโอกาสตังหน้าอาจจะได้มาจ๋ำพรรษาตี้นี่ศรัทธา ซึ่งวันนี้นะ ได้มีเหตุตี้ทำหื้อได้เดินทางกลับมา ความจริงก็ก๋านงานธุระปะปังในเวียงก็มีหลายอย่างเนาะ วันนี้ปาขะโยม ปาศรัทธาญาติโยมไปพัฒนาสถานตี้ตี้จอดรถจอดลา หนตางต่างๆ นะ ของตี้จะเข้ามาวัดบรรพตสถิต โดยว่าวันตี้ 28 นี้จะได้ต้อนฮับศรัทธาสาธุชน คนดีตังหลายตี้จะมาร่วมบุญตั้งธรรมหลวงยกตี้ 3 นะ ตี้วัดบรรพตสถิตของเฮา คนมีน้อย แรงงานมีน้อย ศรัทธาญาติโยม ก็วัดบรรพตเป๋นวัดอยู่ในป่า ถือว่าเป๋นวัดป่า ศรัทธาญาติโยม บ้านเปิ้นก็อยู่ไก๋เนาะ บ่สามารถจะไหว้วานใผมาจ้วยได้ ก็จะมีขะโยม มีตุ๊ปี้ตุ๊น้า นะ ตุ๊น้องนะ ได้ไปจ้วยกั๋น น้องบ่าว แล้วก็คนขะโยมขับรถ ญาติโยมบางส่วน โยมผู้หญิงบางส่วนไปจ้วยดูแลห้องน้ำห้องท่าต่างๆ วันนี้ก็หยุดพักกั๋นตั้งแต่บ่าย 3 โมง 4 โมง แล้วก็เดินทางจากในเวียงมาเพื่อจะมาร่วมบุญ งานบุญขาวดำเนาะ ตี้หมู่บ้านของอาตมาภาพศรัทธา ก็เป๋นงานศพของปี้อ้ายคนนึ่งตี้อาตมาเคารพนับถือ แล้วก็ในครอบครัวของอาตมาเนาะ น้องบ่าว น้องบ่าวก็มีความผูกพันกับโยม คุณโยมท่านนี้นะ ซึ่งต๋อนน้อยๆ ต๋อนน้องบ่าวเป๋นนักเรียนเนี่ย เปิ้นชอบร้องเพลง แล้วก็โยมปี้ท่านนี้นี่เปิ้นก็ร้องเพลงเก่ง เปิ้นเป๋นคนพิการตางด้านสายต๋ามาตั้งแต่น้อย ตั้งแต่ก๋ำเนิด ศรัทธา อาตมาได้ฮู้จักกับเปิ้นตั้งแต่จ๋ำความได้เนาะ เปิ้นมีป้อปู่ ปู่หม่อนของอาตมา ป้อของปู่ ต๋าเนาะ ถือว่าต๋าเป๋นป้อของแม่เนาะ ต๋าเปิ้นไปอยู่ตี้สวน สวนของต๋าห่างจากหมู่บ้านอาตมาไปประมาณ 3 ถึง 5 กิโลนี้ แล้วก็อีกครอบครัวนึ่งก็คือครอบครัวของป้อของปี้อ้ายนะ คือ หรือว่าคุณลุงตี้เสียชีวิตนี้ เปิ้นจื้อลุงเตียม ลุงเตียมเนาะ ป้อของเปิ้นก็อยู่ปู๊นเหมือนกั๋น สวนตี้เปิ้นว่า สวนตี้อาตมาว่านี่เปิ้นว่าเป๋นอยู่ในป่า ศรัทธา สมัยนั้นก็ยังป่าไม้ป่าเม้ยนี่ยังบ่มีเตื้อเนาะ สำนักงานป่าไม้อุทยานอุทเยินนี่บ่มีเตื้อ ต๋อนสมัยนั้นนี่ 50 กว่าปี๋ 60 กว่าปี๋ตี้ผ่านมา เปิ้นก็มีสวน มีสวนเนาะ ไปทำสวน ไปทำไร่ ทำไร่เป๋นปลูกข้าวปลูกหยังอยู่ตี้แม่ปาน แม่ปานนี่ฮ้องจื้อต๋ามสายน้ำ น้ำแม่ปาน น้ำแม่ปาน ห้วยหาดเป้า ป้อหม่อนอาตมาอยู่ตี้ห้วยหาดเป้า ซึ่งก็ป้อของลุงเตียมนี่ก็อยู่บ่ไก๋กั๋น ข้ามน้ำไปคุ้งน้ำเดียวอะ ก็ไปเถิงตี้เปิ้นอยู่เนาะ ก็ไปทำสวนทำหยังอยู่ปู๊น อาตมาก็เจอลุงเตียมตี้เปิ้นก็เดินทาง บ้านเปิ้นมีในหมู่บ้านนี่ตวย แล้วก็มีอยู่ตี้บ้านปู๊น เปิ้นถือว่าห้างเนาะ ห้างไฮ่ เปิ้นก็จะเดินทางไป ลุงเป๋นคนพิการทางต๋า แต่เดินเร็วมาก ศรัทธา เดินเร็วมากนะ เอาเปิ้นก็มี ถ้าเฮาเดินนำเปิ้นไปนี่ คือเปิ้นก๋ำไม้ เปิ้นก็เดินปั๊บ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 ตวยเฮาไป บ่ได้รอเปิ้นเลยอะนะ เปิ้นเดินเร็ว แล้วก็ลุงนี่เปิ้นมีความสามารถพิเศษ ถ้าไปเซาะป่านี่เฮาบ่ตันเปิ้นอะ ศรัทธา เซาะป่านี่อาวุธเปิ้นมีเลยนะ บ่ได้มีไฟฟ้าไฟช็อต บ่ต้องไปเยียะหยังนักอะ เปิ้นงมป๋านี่นะ งมป๋านี่เฮาตวยก้น เปิ้นก็หยิบใส่ข้องอย่างเดียว งมป๋าเก่งมาก ศรัทธา เปิ้นมีจิตสัมผัส มือสัมผัสเปิ้นดีมาก เปิ้นงมป๋ากะเดียวก็ได้ กะเดียวก็ได้อะนะ คนตี้ไปตวยเปิ้นนี่ กิ๋นกับคนต๋าบอดเนาะ คนต๋าดีกิ๋นกับคนต๋าบอด อาตมาถ้ามีก๋านแข่งขันนี่ ถ้าจะลงเชียร์ ลงอัน ลงแตงอยู่อะเนาะ ว่าเนาะ ตึงสู้ลุงบ่ได้เนาะ ใผก็ต๋ามเนาะ นอกจากเฮาจะไปทำแบบทุจริตอะ ไปฉ้อดเอา หรือว่าไปเบียเอานี่จะได้นัก แต่ว่าถ้างมสู้กั๋นตั๋วต่อตั๋วนี่ สู้ลุงเปิ้นบ่ได้เนาะ ได้ฮู้จักลุงเปิ้นมาตั้งแต่น้อยเนาะ แล้วก็ชอบฟังเปิ้นร้องเพลง ศรัทธา คนสมัยก่อนนี้ความบันเทิงอย่างอื่นมันบ่มีอะเนาะ บ้านเฮานี่ เวลาเปิ้นมีก๋านมีงาน เปิ้นก็จะมีเนี่ยนะ นักร้องแบบนักร้องแบบพื้นบ้านเนี่ย ร้องเพลงกั๋น เคาะกับกระป๋องกะลา ตี๋ก๋อง ก๋องอันตุ้มๆ ตั้มๆ เนี่ย เป๋นเคาะจังหวะกั๋นไป เสียงเบามาก บ่ค่อยได้ยินเจ้า เออ หยังปะเริ่มปะเหลือ อันไมค์อันของอัน วันนี้บ่เอาไมค์อันนั้นมาเนอะ เสียงมันอยู่ไก๋กะ อยู่ใก้ก็หน้าใหญ่นำไปอะ สมจิตฮะ มันได้ยินกะ เสียงมันเบานำไป เอาใก้หน้าหน่อย ใก้เสียงหน่อยกั๋นแล้วกั๋นเนาะ ความจริงหน้าก็บ่ค่อยงามเต้าใด บ่ค่อยเอาหน้าไปใก้อันโทรศัพท์ เปิ้นว่าเสียงมันบ่ได้ยิน เบาขนาดเจ้านะ วันนี้ก็ลืมเอาอัน ลืมเอาไมค์เนาะ กู้เตื้อมันจะมีไมค์สำหรับใจ๊กับโทรศัพท์เนี่ย ศรัทธา มันเสียงมันจะชัดเจน เหมือนกับเฮาใจ๊ผ่านอันแอมป์ตั๋วน้อยๆ นี่นะ อ่ะ ก็ว่ากั๋นไปเนาะ อ่ะ ตี้ว่าชัดเจน ต๋อนนี้ชัดแล้วกะ อยู่ใก้หน้าหน่อยเนาะ จ๋ำเป๋นได้ใก้น่ะ เพราะว่าเปิ้นบ่ได้ยินน่ะ ศรัทธา ตุ๊ปี้อ่านไลน์ตวยเจ้า โอ้ ก็จะอ่านอย่างต๋อนจัดรายก๋านเนี่ย มันอ่านต๋อนจัดรายก๋านนี้ก็บ่ได้นะ เอ้า ศรัทธาญาติโยม ตะกี้ว่าหยังก็ ตะกี้ว่าหยังบ่ฮู้นี่ เขาตั๊กมาว่าเสียงเบา เสียงเบา แต่ไปยุ่งกับเสียงปุ้นเหีย โอ้ ลืมไปเลย บ่าเดี่ยว เออ มา เอา อู้เรื่องของคุณลุงตี้อาตมางานศพ มางานศพเปิ้น สมัยก่อนเปิ้นก็ทำมาหากิ๋นจ้วยป้อจ้วยแม่เปิ้น อยู่ในหมู่บ้านในชุมชนของเฮาเนี่ยเนาะ เปิ้นเยียะไฮ่ใส่สวนหยังก็ไปจ้วยเปิ้นหมดนะ ศรัทธา เปิ้นทำไฮ่ทำนา ทำไฮ่ทำสวน เปิ้นก็ทำตวย ไปจ้วยป้อเปิ้นเกี่ยวข้าว ไปเยียะหยังเปิ้น คนอื่นคนต๋าดีเยียะหยังได้เปิ้นก็เยียะได้หมดเนาะ แต่ต่อมาศรัทธาญาติโยม ต่อมาเมื่อมีอยู่ช่วงนึ่งเนาะ มีคนตี้เปิ้นเป๋นศิลปิน เป๋นนัก มีวงดนตรีมาเล่นตี้บ้านเฮา มาเล่นตี้บ้านเฮา เปิ้นก็ปาคุณลุงคนนี้ไปร้องเพลงตวย เอาไปเอามาเนาะ คณะนักร้องนั้นเปิ้นหยุดก๋านแสดงเนี่ย หยุดก๋านแสดงแล้วเปิ้นก็แนะนำหื้อแกว่าเสียงดีอย่างอี้นี่ไปร้องเพลง แบบร้องเพลงเปิดหมวกอะเนาะ ร้องเพลงวณิพกเนี่ย ศรัทธา แกก็เลยมีคนอาสาปาแกไปร้องเพลง ก็คือจูงแกไปนั่นน่ะเนาะ มีละอ่อนคนนึ่ง ต๋อนนั้นฮู้สึกว่าจะอยู่บ้านดอนแก้ว อาตมาจ๋ำจื้อเปิ้นบ่ได้ละ ปาแกไปร้องเพลงต๋ามตลาด ต๋ามอะหยังต่างๆ ในเวียง ก็ปรากฏว่าได้รับก๋านตอบรับตี้ดี ศรัทธา มีรายได้ จากนั้นมาแกก็เลยยึดเป๋นอาชีพนะ ในก๋านเลี้ยงตั๋วเองของแก โอ้ ก็ฝ่าฟันชีวิตมา ในสมัยหนุ่มๆ กำๆ เนี่ย ศรัทธาญาติโยม แกก็ไปต่อสู้ชีวิตนะ ในเมืองใหญ่ ในเมืองหลวง ในฮั่วในเวียง มีคนจูงแกไปเนาะ ได้ยินเสียงชัดเจนดีละตุ๊ปี้ ตางวิทยุโอเคเนาะ เออ อัน แกก็ไปต่อสู้ชีวิตคนเดียว ศรัทธา ไปก็บางคน บางทีคนตี้จูงนะเนาะ เขาก็อยู่ตวยบ่เมิน เพราะอะหยัง ก็เพราะว่าบางครั้งบางทีมันต้องอยู่ตวยกั๋นวันค่ำ ไปหั้นไปนี่ตวยกั๋น กิ๋นอยู่ตวยกั๋นเนี่ย บางคนเขาอยากจะไปแอ่วไปหั้นไปนี่ ละแกทิ้งแก เพราะก็ต้องเปลี่ยนคน เปลี่ยนคนจูงคนอย่างแก จ๋นสุดท้ายเนาะ ระยะหลังนี้แกได้มาเจอกับผู้หญิงอันเป๋นตี้ฮักเนาะ คนสวยของลุงเตี่ยม ป้าเปี๊ยก จื้อว่าป้าเปี๊ยกนะ โอ้ ก็อยู่ตวยกั๋นเป๋นกู้บุญกู้บารมีกั๋น ตั้งแต่หั้นมา แกก็บ่ได้เซาะคนตี้จะปาแกไปละ อยู่กั๋นเป๋นครอบครัว ป้าเปี๊ยกลุงเตี่ยม แกก็ได้สร้างฐานะครอบครัวของแกขึ้นมา มีลูกนะ สามสี่คน ศรัทธา แต่ลุงเป๋นคนตี้ใจ๋ดีอะเนาะ บ่อยากหื้อลูกลำบาก ส่งลูกฮ่ำลูกเฮียน ดูแลลูก ดูแลภรรยาเป๋นอย่างดี บ่ค่อยได้ใจ๊ชีวิตอยู่ในชุมชน ตั้งแต่หลังจากตี้แกออกไปเป๋นวณิพกพเนจร แกก็บ่ค่อยได้อยู่ในชุมชน มีบางช่วงแกก็กลับมา มีเทศกาลปี๋ใหม่ก็ดีเนาะ สงกรานต์นะ เข้าวัสสา ออกวัสสานี่ แกก็จะกลับมาในหมู่บ้านในชุมชนเมินๆ มาเตื้อ อาตมาก็ยังมีโอกาสต๋อนตี้เป๋นฆราวาสเนาะ ได้มีโอกาสจ้วยเหลือแก ได้แป๋งบ้านแป๋งตูบหยังหื้อแก เพราะว่าแกจะแป๋งบ้าน ได้ถมตี้ตั้งใจ๋ว่าจะแป๋งบ้าน ได้รื้อบ้านหลังเก่าสมัยป้อของแกละเนาะ อยู่ข้างวัดตงโป่งนี้เอง ได้รื้อบ้านหลังเก่า รื้อเรียบร้อยแล้ว ก็จะแป๋งบ้านใหม่ จะถมตี้ แล้วก็จะแป๋งบ้าน อาตมาก็เลยเอาไม้เก่าตี้แกรื้อมานั้น ไปแป๋งกระต๊อบ ไปแป๋งบ้านน้อยหื้อแก อยู่มุมนึ่งของตี้บ้านของแกนั้น ก็บอกว่าถ้าได้สตางค์พร้อมบ่าใด ตึงบ่หื้อใผแป๋งอะ จะเอาหนานเนี่ย อี้หลอ ต๋อนนั้นเป๋นปู่จ๋ารย์เป๋นหนานอยู่เนาะ ศรัทธา ก็จะเอาอาตมาเนี่ยแป๋งหื้อว่าอั้นเนาะ ความจริงบ่ได้เป๋นสล่าตี้เก่งอะหยังอะนะ ศรัทธา ปอเยียะได้เนี่ย เยียะของตั๋วเก่าก็ยังจ้างเปิ้นบางอย่าง แต่แกก็มั่นใจ๋จะหื้อเฮาแป๋งหื้อได้ ก็รอแกเก็บเงิน ศรัทธา โอ้ รอไปรอมา จ๋นอาตมานี้เลิกเป๋นสล่า เพราะมาเป๋นตุ๊เจ้าเหียแล้ว ก็ได้ฟังข่าวคราวของแกว่าระยะหลังๆ มา สุขภาพของแกก็บ่ค่อยดี แต่ก็ระยะหลังบ่ค่อยได้ปบปะกั๋นศรัทธา มีอยู่ครั้งนึ่งตี้จ๋ำได้ อาตมาไป แกอยู่กรุงเทพฯ เนาะ อยู่แถวลาดพร้าวตี้กรุงเทพฯ อาตมามีโอกาสไป เข้าไปกรุงเทพฯ ก็นึกเถิงตี้แกบอกว่าแกอยู่หั้นอยู่นี่ ก็เลยได้ไปหาแก ไปแอ่วหาแกต๋ามตี้อยู่ตี้แกหื้อไว้ ปรากฏว่าไปปะใส่แกและก็ครอบครัวแต๊ศรัทธาญาติโยม ก็ไปผ่อตี้แกไปทำงานเนาะ ตวยไปผ่อตี้แกทำงาน แกก็ร้องเพลงไปต๋ามตลาดอย่างต่างๆ คนอินดูเปิ้นก็มาจ้วยนะ มาจ้วยเอาปัจจัยเอาสตางค์เนี่ยมาหื้อแก แกก็เก็บไว้ ส่วนใหญ่ก็จะเป๋นเหรียญเนาะศรัทธา ส่วนใหญ่ก็จะเป๋นเหรียญตกแลงมา ก็เอาเหรียญนั้นมานับ เอาไปแลก เอาไปแลกเป๋นแบงก์เป๋นหยังมาเลี้ยงดู ดูแลครอบครัว อาตมากับแกนี้ แกจวนไปธุระแถวอันรามคำแหงจากลาดพร้าวไป เฮา ความตี้เฮาบ่เกยกับอันก๋านอยู่กรุงเทพฯ เนาะ แกไปส่งแกเนาะ ไปส่งแก จะพลัดจะผลูอย่างใดบ่ฮู้ ได้ไปปะกั๋นครั้งนั้นนะ จะไปรามคำแหง แกก็ แกไปส่ง คนต๋าบอดไปส่งคนต๋าดีศรัทธา อันไปรามคำแหงจะไปอย่างใด จะไปต้านนั้นต้านนี้ แกบอกว่านั่งรถเบอร์นี้ ขึ้นรถตี้นี่ นั่งรถเบอร์นี้ไป ไปก็นั่งไปก็อย่างตี้แกว่า ลงรถคันนี้ตี้หั้นตี้นี่นะ แกบ่ต้องมีอันกระเป๋าบอกหื้อแกนะศรัทธา ไปเถิงตี้ลงปุ๊บนะ ไปกรุงเทพฯ นั้นมันลงรถบ่ใจ้ว่าต่อเดียว ไปคันนี้ไปต่อคันนั้น ไปคันนั้นไปต่อคันนั้น โอ้ แกจ๋ำได้หมดอะศรัทธา เป๋นความจ๋ำตี้เยี่ยมยอดมาก ลงนี่ ลง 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 เฮาก็ปาแกลง จูงกั๋นลงสองปี้น้องลงไปแล้ว กะเดี๋ยวรออยู่นี่ รถคันนั้นจะมาอี้หรอ แล้วก็รถเบอร์นั้นมาปุ๊บ เฮา เออ มาแล้ว รถเบอร์นั้นมาแล้ว ก็ปากั๋นขึ้นรถ ก็ไปลงแหมป้ายนึ่ง จ๋นไปเถิงรามคำแหงตี้หัวหมากศรัทธา จากนั้นขากลับศรัทธา ขากลับตี้จะมาเถิงอันตี้พักของแกน่ะ พอมาเถิงเนาะ เฮาก็ผ่อตวยตางว่ามันจะเถิงเมื่อใด ก็กะว่าจ๋ำไว้แล้วนะ อยาก รถมาเถิงใก้จะเถิงแล้ว แกว่าลุกได้ละ รถจะเถิงแล้ว แสดงว่าความจ๋ำนี่แกเป๋นเลิศมากเนาะ แกจะ เปิ้นบอกว่าคนตี้เปิ้นต๋าบ่ดีเนี่ย ประสาทหู ประสาทหูเปิ้นจะดีนะ ประสาทหูเปิ้นจะดีมากนะ เปิ้นฟังแล้วก็ประสาทสัมผัสจะดีเป๋นพิเศษนะ นับเหรียญนี่ศรัทธาญาติโยม เหรียญ 5 เหรียญ 10 นี่ยังง่ายเนาะ แบงก์เนี่ย แบงก์นี่แกจับแกลูบๆ ผ่อแกจะฮู้เลย ใบ 10 ใบ 20 นี่ก๋านทอนตังค์ก๋านนับตังค์นี่บ่ต้องโกงแกสักเม็ดนะ แกนับตะฮือก็นับผ่อก็เป๋นตะอั้นแต๊ศรัทธา นับเงินนับทองอย่างนี้ได้หมดนะ เรียบ คนเก่งมากนะ ก็มีอยู่ช่วงนึ่งตี้ป้ออาตมา ต๋อนนั้น ความจริงป้อเป๋นคนปกติอย่างเดียวกั๋นเนี่ย กับเฮา กับหมู่เฮานะ ต่อมาเปิ้นไปทำลูกโป่งสวรรค์ ไปขายลูกโป่งสวรรค์ แล้วถูกแก๊สระเบิดใส่ต๋าเปิ้น ก็เลยก๋ายเป๋นคนต๋าบอด ลุงก็ไปหื้อก๋ำลังใจ๋ป้อเนาะ ไปหื้อก๋ำลังใจ๋ป้อว่า ผมนี่บอดมาตั้งแต่น้อยเถิงบัดเดี๋ยวนี้ ผมยังอยู่ได้เนาะ เปิ้นอู้กับอี่ป้อว่าจายเนาะ จายก็ต้องอยู่ได้นะ ต้องต่อสู้ชีวิตต่อไป อยู่เป๋นก๋ำลังใจ๋หื้อลูกหื้อหลานว่าอั้นนะ หลังจากตี้ป้ออาตมาต๋ายไปแล้วเนาะ ก็ความ ก็บ่ค่อยได้ปบปะกั๋นกับเปิ้นมากนัก สมัยตี้ป้อยังมีชีวิตอยู่ เปิ้นจะไปแอ่วหากั๋นอยู่เป๋นประจ๋ำ นี่ก็ได้ข่าว 2-3 วันมาแล้ว ก็ได้ข่าวว่าลุงเปิ้นได้เสียชีวิตไปต๋อนตี้เปิ้นป่วย อาตมาก็บ่ทราบศรัทธา เลยบ่ได้ไปร่วม ไปดูแลเปิ้น มีก๋านมีงาน มีกิ๋นมีตานนะ เปิ้นเป๋นคนหุมทำบุญทำตาน เปิ้นจะทำบุญผ่านอาตมาตลอด กฐินก็ดี ผ้าป่าก็ดี พัฒนาวัดวาอารามอะหยัง ถ้าบอกหื้อเปิ้น เปิ้นก็จะต้องมาร่วมบุญตวยอาตมา ตวยปี้น้องจาวบ้านตลอดมา วัน ก่อนๆ นะ ก็ได้ทราบจากญาติโยมว่า โอ้ ต้านอัน ต้านลุงนี้เปิ้นจะเอาเผาตี้เมรุหลังเก่า ตี้บ่าเดี่ยวนี้ตี้บ้านเฮาเปิ้นมีเมรุหลังใหม่แล้วเนาะ ตี้อาตมา เฮาเอากฐินมาจ้วยกั๋นเมื่อปี๋ก่อน แล้วก็ตางผู้นำต้านผู้ใหญ่คณะกรรมการเปิ้นได้สร้างเมรุเป๋นตี้เรียบร้อยแล้ว แล้วก็มีก๋านใจ๊มาแล้วเนาะ ศรัทธาญาติโยม สองศพแล้วตี้เปิ้นใจ๊มา แล้วมาเถิงลุงตี้เปิ้นเสีย ลุงเตี่ยมตี้เสียชีวิตไป ทราบข่าวว่าเปิ้นจะบ่เผาเมรุ อาตมาก็แปลกใจ๋ว่าทำไม โอ้ ถามไปถามมาปรากฏว่าตางครอบครัวเปิ้นนั้นค่อนข้างจะลำบาก เพราะว่าสตางค์ตี้เปิ้นเก็บไว้เนาะ รวบรวมไว้ ก็เอามาใจ๊ในก๋านดูแลลุงต๋อนตี้เปิ้นบ่สบาย ไปเสียมากนะ ก็เลยเหลือสตางค์อยู่บ่นัก เปิ้นก็เลยว่าอยากจะประหยัดนี่เนาะ จะเอาเผาตี้เมรุเก่าเอา พอได้ยินอย่างอั้นก็เลยโทรไปหาลูกสาวเนาะ ซึ่งเป๋นผู้ตี้ดูแลก๋านจัดงานศพในครั้งนี้ ลูกสาวตี้อาตมาได้เปิ้งเขาในก๋านทำโครงก๋านธรรมยาตราเพื่อก๋านศึกษา ก็คือลูกรัศมีแข ลูกยุ้ยเนาะ ได้ดูแลในโครงก๋านธรรมยาตราเพื่อก๋านศึกษา ดูแลเป๋นในเรื่องของก๋านเงินก๋านทองต่างๆ ร่วมกับโรงเรียน นี่เปิ้นก็เป๋นผู้จัดก๋านเนาะ ดูแลเรื่องงานศพในครั้งนี้ ก็ถามว่ามีปัญหาอะหยังก้า เปิ้นว่า โอ้ หลวงป้อ สตางค์มีน้อย ถ้าไปเผาเมรุ เปิ้นก็มีระเบียบเนาะ ต่างๆ เป๋นก้าบำรุง ก้าดูแล ตี้จาวบ้านเปิ้นตกลง ศพ 1,500 ว่า บ่าเดี่ยวนี้ผ่อสตางค์กั๋วมันบ่ปอ ก็เลยว่าจะเผาตี้เมรุเก่า อาตมาก็มากึ๊ดว่าเนาะ เออ ถ้าเป๋นคนอื่นก็บ่เป๋นหยัง ถ้าเป๋นคนทั่วไปเปิ้นอยากจะทำอย่างนั้น เปิ้นมีตังค์ เปิ้นอยากจะทำว่า เปิ้นอยากจะเผาเมรุเก่าก็บ่เป๋นหยัง อันนี้เหตุผลก็คือบ่มีตังค์เลยจะเผาตี้เมรุเก่า เพราะมันบ่ต้องเสียก้าบำรุงจะอะหยังอี้นะ ความจริงก้าบำรุงนั้นถ้าอู้เถิงแล้ว มันก็รวมตึงก้าใจ๊จ่ายต่างๆ ตี้จะเป๋นหลัวเป๋นฟืนอย่างตวยอะ ศรัทธา เป๋นถ่านเนาะ ตี้จะเอามาใจ๊ในก๋านฌาปนกิจหรือว่าก๋านเผานั้นตวย เมื่อฟังเหตุผลอย่างอี้ก็เลยว่า โอ้ บ่ได้ บ่ได้เนาะ ตุ๊ลุง ตุ๊ป้อขอนะ ตุ๊ป้อขอว่าเอาเผาตี้อันเมรุตี้มีอยู่นั้นละเนาะ เอาคนเปิ้นมีความเท่าเทียมเหมือนกั๋นโลดนะ ในกิ๋นในตาน ก๋านฮ้ายก๋านฮอม เปิ้นก็ฮอมเฮามาตลอด ถ้าหื้อเปิ้นเลือกได้ เปิ้นก็คนเลือกอยากจะเผาเมรุอะนะ ป้อเตียมหรือว่าลุงเตียมนี้ เฮาตังหลายก็ควรจะสนองเปิ้นตวย ก็เลยบอกว่าจะเป๋นเจ้าภาพหื้อเนาะ เป๋นเจ้าภาพในก๋านตี้จะไปเผาตี้เมรุ แล้วก็ได้อู้กับลูกสาว แล้วก็เอาปัจจัยเอาสตางค์หื้อเปิ้นเรียบร้อยแล้ว พร้อมกั๋นนั้นก็มีน้องบ่าวของอาตมา พอทราบว่าอาตมา น้องบ่าวแล้วก็น้องสะใภ้ ทราบว่าอาตมาเป๋นเจ้าภาพนะ ก้าตี้จะดูแลเผาศพของลุงเปิ้นนะ ตี้เมรุของฌาปนสถานบ้านทุ่งโป่งนะ เมรุหลังใหม่นั้น เปิ้นก็ฮอมมาแหม 500 ก็เลยได้ออกคนเดียวไปแหม 1,000 เดียวเนาะ ก็แบ่งบุญกั๋นสองคนปี้น้องนี่ ด้วยความตี้เฮาระลึกเถิงเนาะ คุณงามความดีตี้เปิ้นเกยมีต่อเฮา คนเฮา ศักดิ์ศรีของคนมันก็เสมอกั๋นเต้ากั๋น แม้เปิ้นจะเป๋นคนพิการ แต่เปิ้นก็บ่ได้ละลานทำหื้อใผเดือดร้อน อยู่ในหมู่บ้านในชุมชน เปิ้นก็อยู่อย่างมีศักดิ์ศรี ศรัทธา เปิ้นครอบครัวของเปิ้นมาอยู่ในชุมชน อยู่ในชุมชนบ้านเฮานี่ เปิ้นก็เกื้อหนุนจุนเจือจ้วยเหลือคนในชุมชนมาโดยตลอดเนาะ ชุมชนของเฮาก็บ่ละบ่ทิ้งกั๋น ผู้นำหมู่บ้านญาติปี้น้องของลุงก็ดี ปี้น้องจาวบ้านก็ดี เปิ้นก็ฮอบอุ้มตุ้มปาจ้วยกั๋นนะ จ้วยกั๋นในก๋านบำเพ็ญบุญบำเพ็ญกุศลในครั้งนี้ วันพรุ่งนี้นะ เปิ้นจะทำก๋านฌาปนกิจ แต่ว่าอาตมาวันพรุ่งนี้จะต้องเตรียมก๋านห้างดาตี้วัดบรรพตสถิต บ่สามารถจะมาร่วมในก๋านบำเพ็ญบุญฌาปนกิจศพคุณลุงได้ ก็เลยได้ปาครอบครัว ปาญาติโยมมาเหียวันนี้ เป๋นเจ้าภาพหื้อเปิ้นตวย ร่วมเป๋นเจ้าภาพกับคณะศรัทธาปี้น้องญาติกาของเปิ้นตวย ก็จะเป๋นเจ้าภาพในงานศพ เพราะฉะนั้นบุญกุศลทุกอย่างเนาะ ศรัทธาตี้อาตมาได้กระทำบำเพ็ญมา ทุกก๋านทุกงาน ทุกกิ๋นทุกตาน ปัจจัยตี้ได้มาเป๋นเจ้าภาพในวันนี้ส่วนนึ่ง ก็เป๋นปัจจัยตี้ศรัทธาญาติโยมไปตี้ไหนก็ฮ่ายฮอมต๋ามอัธยาศัยเนาะ ต้านอาจ๋ารย์ ได้ถวายมาในโอกาสต่างๆ ก็ได้เอามาร่วมโดยจ้วยกั๋นในก๋านจ้วยเหลือในงานศพครั้งนี้ ก็ขอหื้อศรัทธาญาติโยมตี้ฟังอยู่ตางบ้านตางจองได้ฮับทราบ กิจกรรมตี้อาตมาได้ทำ งานบุญตี้อาตมาได้ร่วมคืนนี้ อนุโมทนาบุญ เอาบุญเอากุศลตวยกั๋นเนาะ ศรัทธา คนเฮาเนาะ อยู่ในหมู่บ้าน อยู่ในชุมชน เป๋นเปื้อนร่วมชุมชนตวยกั๋น หรือว่าบ่ใจ้ก็แล้วแต่ เฮาได้เป๋นญาติธรรมตวยกั๋น ตางใดตางนึ่งเมื่อเกิดเหตุก๋ารณ์อย่างอี้ก็จ้วยกั๋นดูแลกั๋น วันก่อนก็ไปส่งศพของโยมแม่ศรีวรรณ ปักสิงห์ ได้ไปจูงศพเปิ้น โอ้ งานนี้ถ้าบ่ติด ติดตั๋วเก่า จะต้องดูแลก๋านเตรียมก๋านเตรียมงานตี้วัดบรรพตสถิต ก็จะต้องมาจูงศพคุณลุงแน่นอนเนาะ แต่ก็อย่างว่านั้นมันจ๋ำเป๋นจริงๆ ศรัทธา ถ้าซัวะตางปู๊น ใผจะตัดสินใจ๋ เรื่องราวต่างๆ ก็จ๋ำเป๋นจะต้องอยู่เป๋นก๋ำลังใจ๋และตัดสินใจ๋ ในก๋านจัดสถานตี้ตี้จะตั้งธรรมหลวงในวันตี้ 28 เนาะ ศรัทธาอี่ป้ออี่แม่หลายคนหลายต้าน ก็ได้แจ้งมาตะกี้ หันโยมลาวิมาลาบ่ลืมแน่นอน ไปแน่นอนนะ โยมแม่สวาท โยมแม่ โยมปี้สมควรเนาะ ปี้น้องบ้านน้ำโจ้ประจ๋ำ ทีแรกว่า โอ้ ถ้าไปสักคนสองคน บ่าเดี่ยวแจ้งมาว่า ได้ลำรถเต็มๆ เลยเนาะอาจ๋ารย์ อี้ลอเนาะ ก็ขอบคุณเนาะ แล้วก็มีโยมแม่อนุโมทนาบุญครอบครัวสารภี โยมแม่ขจรสารภีจากเจียงใหม่ได้ร่วมบุญเป๋นเจ้าภาพกัณฑ์เตสน์ตั้งธรรมหลวงครั้งนี้อีก 200 บาท ขออนุโมทนาบุญขอบคุณเป๋นอย่างสูงเนาะ แล้วก็วันนี้เนาะ โยมน้องสมจิต อินทรวิจิตร บอกว่า ได้มีคุณครูยุพินถวายน้ำดื่มมา 10 แพ็คนะ บ้านพ่อน แล้วใผแหม โอ้ อันนี้ไลน์อ่านบ่ได้ละนี่ แม่จัน แม่ อ๋อ อันนี้ปิดอันนี้ไว้ก่ะ ทำไมไลน์อ่านบ่ได้ เป๋นว่าปิดไว้ ศรัทธา วันนี้ อ้าว ขออ่านไลน์นี้กำเนาะ ว่าใด อ้าว อ้าว เอาละ แม่จัน แม่จันทา สายเปี้ย ปีกุล 100 บาท วีรพงษ์ สายเปี้ย อะ อะหยังมานี้แหม วีรพงษ์ สายเปี้ย สายเปี้ย ปี๋มะโรงเนาะ นางศรีบุตร เดชวงศ์ษา จะเดชวงศ์ยากะ เกิดวันอังคาร ปี๋ขานนะ 100 บาท จบลงไปของโยมน้องสมจิต แล้วก็นายธวัชชัย อินทรวิจิตร นายณัฐพล อินทรวิจิตร เกิดปี๋วอก บ้านฟ้อน ร่วมทำบุญ 100 บาท อ้าว อนุโมทนาบุญ แม่มีชัย พิญโญภาสเนาะ จากเมืองฝางเนาะ นะ ปางปอย เมืองฝาง ร่วมบุญมาแหม 200 บาท ก็อนุโมทนาบุญขอบคุณโยมน้องสมพิน บุญทานะ จากอันแม่สวย ก็ได้บอกมาว่าได้ฝากปัจจัยกับหลวงปู่แล้ว แล้วก็จะฝากน้ำดื่มมาร่วมบุญตวย สาธุ ขอบคุณ อนุโมทนาบุญ หลายคนหลายท่านเนาะ บอก น้องจะเอาโรงทานยำหน่อไม้ไป นี่ โยมน้องจำเนียน กันทาทอง ขอบคุณมากๆ ทุกโรงทานเนาะ ทุกโรงทานตี้จะเอามาในวันตี้ 28 ก็ขอขอบคุณศรัทธาญาติโยมเป๋นอย่างสูงเนาะ เอ่ยไปแล้วก็นักก็หลาย เวลาก็จะน้อยลง น้อยลง อ้าว ปั๋นเวลาหื้อศรัทธาโทรมาสักสายสองสายกั๋นแล้วกั๋นเนาะ ก็ขอบคุณตังศรัทธาตี้ติดต๋ามตังไลฟ์สดตวย โยมแม่ศรีธร โยมน้องต้อยนะ แล้วก็โยมหลายๆ ท่านนะ ตี้ติดต๋ามอยู่ แม่จันทร์ ศรีสุขา แม่นิเวศ ยามศักดิ์ อ้าว จากสันทราย เจียงใหม่ เจ้าแม่ เจ้า ชัดเจนดีเจ้า ชัดเจนดีเนาะ ฝายหินบ่มีปัญหาเนาะ เจ้า ขออนุโมทนาธรรมะคืนนี้นะเจ้า เจ้า สาธุโยมแม่ เจ้า เป๋นก๋ำลังใจ๋เจ้า สาธุ สาธุ เจ้า สาธุ สายต่อไป เจริญปอน เจ้า ฟังอยู่เนาะ แม่นาฏ พระอาจารย์ อี่แม่ได้กี่กั๋น กั๋นเดียวเจ้า เหมือนเดิม เอาหลานน้อยมาตวยก่อ บ่ได้มา สงสัยจะบ่เอาไปเจ้า เออ เป๋นหยัง เป๋นหยังเนาะ เจ้า เดี๋ยวมันจะฟังบ่เต็มตี้ มาเอาหลานมาตวย เจ้า เออ เจ้า ปะกั๋นเน่อแม่เน่อ เจ้า เจ้า สาธุเจ้า สาธุเจ้า เจ้า สาธุเจ้า เออ เอา ป้อบุญสืบ อินตาคำ ไหว้สาครับอาจ๋ารย์มหาสุชาติ จ้าป้อ ขอโมทนาบุญ งานของคุณลุงนั่นนะ งานตี้ศพนั่นนะ เออ งานศพคุณลุงเตี่ยมเนาะ เออ ตก่อน ผมก็เคยบริจาคกับมหาสุชาติ 100 บาทตี้ว่างาน อ๋อ งานศพ งานคนตี้บ้านนี่นะ นั่นก็ขอโมทนาบุญด้วยนะ สาธุ ขอบคุณป้อเน่อ ขอบคุณมากครับ สวัสดีครับ เอา สาธุ สาธุ โอ้ นี่ไปขึ้นสีขาวตวยแล้วนี่ แม่สุขแก้ว โทรศัพท์เจ้า โอ้ ทางโทรศัพท์แหละ เออ อี่แม่วัดห้วยตองสักยังบ่ดีเตื้อละ บ่ดีเตื้อเจ้า โอ้ย ต้องซ่อมแซมอยู่เนาะ บ่าเดี่ยวนี้มีวัดทุ่งโป่งพุ้นกาเจ้า เจ้า โยมแม่มางานศพกะเดียวเสร็จแล้วก็กลับแล้วเจ้า เจ้า เดินทางโดยสวัสดิภาพเน่อ สาธุ ขอบคุณอนุโมทนาบุญแม่เน่อ ติดต๋ามอยู่เน่อเจ้า สาธุ สาธุ เออ สาธุ อ้าว ข้ามไปตางเมืองลี้ เอ้า แม่สุกันธาตางลี้ฟังได้อยู่กะ บ่าเดี่ยวนี้ได้วิทยุช่วงเที่ยงมานี่ได้เจ้า อ๋อ ได้แล้วเนาะ ตางเมืองลี้ก็ฟังแล้วน่ะ เจ้า จ้ะ บุญฮักษาอี่แม่เน่อ เจ้า ไหว้สาเจ้า เออ แม่ก็ฟังตางเฟซบุ๊กนะ บางคนก็ฟังตางเฟซบุ๊กนะ แม่บัวเร็ว เจ้า ชัยอุด เออ เจ้า อี่แม่ เออ อี่แม่จะฮ้องกี่อัน หันไปงานศพวันนี้เน่อ อ๋อ ได้ก่ะ อี่แม่ อ๋อ อี่แม่เข้าใจ๋ตวยว่า แม่จะฮ้องหน่อยเน่อ โอ้ ดี ดี ดีเจ้า แล้วแม่ เออ แม่ชวนสุมูแก้วสำร้อย แม่ชวนร้อย อี่แม่ร้อยเนาะ แม่ เออ แม่ถนอม แม่ถนอมสำร้อยเน่อ 300 เนาะเจ้า เออ แม่เมืองผีสำร้อยเน่อ อันนี้เดี๋ยวจะเอามอบเจ้าภาพเน่อ เจ้า สาธุเจ้า อี่แม่ เออ คือท่านน่าจะได้เงินเก็บแม่จะไปซื้อวันตี้ 28 เน่อ เจ้าแม่ ได้ก่ะ ได้ก่ะ เจ้า สาธุเจ้า วันตี้ 28 ปะกั๋นจ้ะ เจ้า บุญฮักษาโยมแม่ โยมปี้ โยมน้องเนาะ ได้โทรมาเป๋นก๋ำลังใจ๋ ขอบคุณทุกเสียงทุกสายเนาะ ตึงตี้ฟังตางเฟซบุ๊กตวย ทุกคนทุกท่านเนาะ เออ ได้มาอู้มาจ๋ามาเป๋นก๋ำลังใจ๋กั๋นอยู่ ทุกค่ำทุกคืน 19 เถิง 20 นาฬิกาอย่างนี้ ต๋อนนี้ยังฮับได้แหมสักสายสองสาย ตางเวียงป่าเป้าลุกไปเถิงก่อ หรือว่าเถิงแค่เจียงใหม่ ตางเวียงป่าเป้าน่าจะมีครูบาอาจ๋ารย์จัดรายก๋านอยู่เหมือนกั๋นเนาะ ตางเจียงใหม่ ตางเจียงใหม่ โอ้ แม่เพ็ญ แม่เพ็ญนะ ลำปูนจะออกกี่โมง จะเถิงกี่โมง แม่เพ็ญ หลับแล้ว เจ้า อาจ๋ารย์ เจ้า อาจ๋ารย์เจ้าว่าอาจ๋ารย์ ว่า อาจ๋ารย์เจ้า ฮอมปัจจัยกั๋น งานศพ งานศพนี่ 100 เน่อ ไปแล้วจะหื้อ เออ ได้ก่ะ ถ้าบ่หื้อนี่ทวงเนาะ เปิ้นจะทวงเลย จะหื้อแหมร้อยก็ได้ เออ เจ้า เจ้า สาธุนะแม่นะ เจ้า เจ้า สาธุ สาธุเจ้า โอ้ ลืมบอกไป แม่บัวเย็น จันทบ นิมนต์บิณฑบาตตี้บ้านศรีหมวดเก๊านะ จะไปศรีหมวดเก๊าและหนองยางเน่อวันพูก พรุ่งนี้จะลวดฮับแม่บัวเย็นมา ห้างดาเครื่องครัวต่างๆ ตวยนะ แม่บัวเย็น จันทบ โอ้ แต่เจ้าก็ลืม แม่บัวเย็น จันทบเน่อ อ้าว เจริญปอน แม่บัวเย็น จันทบ วันพรุ่งนี้เจอกั๋น แม่บัวเย็น จันทบ บ้านศรีหมวดเก๊า ปี้น้องศรีหมวดเก๊าแล้วก็หนองยางเนาะ ไปบิณฑบาตหั้น แล้วก็จะลวดฮับแม่บัวเย็น จันทบ มาห้างดาครัวเครื่องกิ๋นครัวตานต่างๆ ตี้จะทำตั้งธรรมหลวงในวันตี้ 28 ตวย เอ้า ศรัทธาญาติโยม ต๋อนนี้ 19 นาฬิกา 56 นาที ขอบคุณทุกสายเน่อ ตี้โทรมาเป๋นก๋ำลังใจ๋ แม่จันดี เท้ามณี บ้านท่าสี แม่เมาะเนาะ แต่เจ้าก็ได้อู้กั๋น โอ้ โยมแม่สุมาลีมาตวยใผงวดนี้ จ้า ฟังอยู่นะ ฟังอยู่เหรอ มากับใครวันตี้ 28 น่ะ เจอกั๋นค่ะ แม่มากับใคร มากับตาปิ๋วเหรอ ไปกับคนหนองข่านะ จื้ออะไรกั๋นไม่รู้นะ แม่นิตยา แม่นิตยากับตาปิ๋ว แม่นิตยา เออ ลืมแล้วเหรอ นั่นแหละ ชวน ฮะ ฮะ ลืมกั๋นเลยเหรอ แม่นิตยา สาธุจ้าแม่ ตาปิ๋วเขาเนี่ย เออ เอา เจอกั๋นเนาะ จ้า สาธุ จ้า เดี๋ยวจะได้เจอแม่ย่าคำด้วยนะ จ้า สาธุแม่ แม่ย่าด้วย เออ จ้า จ้า เจอแม่ย่า แม่ย่ามาหรือเปล่า ไปสิ ไม่ไปไม่ได้หรอกขานั้นน่ะ ไม่ไปก็มีร้องไห้หลายอย่างน่ะ ถ้าไม่มีใครพาไปอ่ะ ไป อ้าว เจอกั๋นนะย่า แม่นะ สาธุนะ สาธุค่ะ สาธุค่ะ พายายคำป้อมาด้วยเด้อ อ้าว สาธุ ติ๊งต่องไปแล้ว อ้าว ศรัทธา เวลาหมด หมดเวลา ขอนำรายก๋านจากลาไปด้วยเวลาเสียงเท่านี้ ขอความสุขความสัสดีจงมีแก่ศรัทธาสาธุชนทุกตนทุกท่านเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เพลงหมุนเวินๆ เห็นแล้ว เออ อัน เออ ศรัทธาญาติโยม